বারইবা বিয়ানে আর আইবা বিয়ালে। কও চাইন, অতাও দেখতা নানি, হালি কিতা চেন এগু লইয়া বারইন যেমনে আর একবারে বাদর দিন আয়। ও চেন নায় রে ভাই, YouTube channel, YouTube channel. ইদারে, তুমরা দুগে ইনো কিতা করো? ও নু মোবাইল টিপিয়ার। তুমরার বাপ কানো? আমরার আব্বা শুটিংও গেছইন স্ট্যান্ড লইয়া। সারা দিন রে বেটা, তুমরা আছো মোবাইল টিপা, তারি গিয়া আরো কিতা বস্তু এগু লইয়া তিন ঠেঙ্গি হালি যায় গিয়া কিতা করা তো। গরুয়ে মানষর ধান খাইতরা, ইতার দুনিয়াত কিলা চলতা আর কিলা বাঁচতা। আমি যাই হালারে যুদিন পাই যাই, তার অতা কিতা করা হিকাইমু। আমি যাইয়ার গিয়া এখন। হালার হালাইতে হুনছি, ও বাড়িত, ও বাড়িত, ফারুক আলীর বাড়িত কিতা করইন। দেখি চাই আমি ও বাড়িত একটা খবর লইয়া, ও বাড়িত আছইন নি অতা। ওই, ওলা কর, ওলা কর। ও, বেশ অই গেছে, middle, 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 middle. এমনে কর, এমনে কর। বেশ অই গেছে, middle, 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 middle. এমনে কর, এমনে কর, এমনে কর। পুরা সুজা অ, পুরা সুজা অ, পুরা সুজা অ। আরো থুড়া খাড়া, আরো থুড়া খাড়া। ওই, ওই, থুড়া, থুড়া চাপা, থুড়া চাপা। Middle, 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 middle. ও, অইছে, ও অইছে, ও অইছে। এমনে, এমনে করো, এমনে করো, এমনে করো, এমনে করো। Middle, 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 middle. এমনে করো, এমনে, এমনে, এমনে। পা তুলিয়া না রে, ওই। ওই, কি গুন্ডে, ই রে, ওই। হালার হালাই নিতে কিতা লাগি আইলা রে? ও, অতা কিতা এগু লইয়া বারইলা আর ও হালি ডেইলি দিন। হালার হালাইন্তে কিতা শুরু করলা। আমি তুমি রে বা বাক্কা মুরব্বি বেটা তো যুগর ফর্দি দেখিয়া। তুমি অতা হুরুতা অতা লইয়া, ও ইতা কিতা শুরু করলা? তুমি অতা কিলা চলতা আর কিলা কিতা করতা, কও চাই। তুমি জান টানতায় পারতায় নায়, কুপাই কুয়ে লাঠি গু লইয়া ইবা, ইবার কাম কিতা? তুমি তো জানো না রে বা, অনো গরুয়ে ধান খাইতরা, আমি তারে সকাল থাকি তুকাইয়া পাইয়ার না। দেখো, তুমি থুড়া কষ্ট করি দীর্ঘা দিলাইতায়। আমার অতা সময় রইল নি আবো, তুমি কও চাই, আমি কিচ্ছু বুঝি না ইতা। দেখো, অতা খাইতা কিলা, বাঁচতা কিতা, ওলা জমানা পড়ছে, আর তারা ও বাড়িত নাতিন অতা দুগে আর ও মোবাইল লইয়া বই রইছইন। আর হে ও আরো তিন ঠেঙ্গি কিগু ইগু লইয়া বারইয়া হালি কিতা কিতি ইতা, অতা কও চাইন চলে নি দুনিয়াত ওলা? এখন আজকাল তো চলের রে বা অতা। অতা বাঁচতা কিলা খাইতা কিতা, অতা আমি নিজে চিন্তা করি মরি থুড়া ধৈর্য ধরো। তুমি থুড়া ধৈর্য ধরো। তুমি তুমার জান টানতায় পারতায় না, তুমি ওজন বেকা লাঠি এগু লইয়া বারইয়া আইলা ভাই। এখন হালার হালাইন কানো গেছইন, তুই ক নাই, তোরে একবারে কাম শেষ করি ফালাই দিমু। তুই মুরব্বি মানুষ অইয়া ও অতারে লইয়া তুই তো সারা সর্বনাশ রে। আইজ আমারে তো তুই চিন পাইছত না। এখন তুমার এগুইন অনো দেখলায় না নি, তুমি আইতে সময় বাগি গেছইন কুনবায়। কুনবায় বাগিছইন, তুই বার করি দে না, তোরে একবারে আমি মারি ফালাই দিমু, বাড়ি মারি আমারে চিন দেখো, তুমি জিনিসটা বুঝো, তুমি আইতে সময় তুমার এগুইন ডরাইয়া বাগি গেছইন। তুই না বার করি দিতে নি না, কিতা নি না, তোরে দিতাম এক ডান্ডা, একবারে আমারে চিন পাইছত না। আমারে মারতে রে বা, আমি নু অন্য কুন্তা করিয়ার না। হর কইছি, ওগুর কানো গেছইন হালার হালা, তুই নু বড় শয়তান তুই। আমি নু মুরব্বি মানুষ অইয়াও তুই না অতা শয়তানি করিয়ার না তো। ওই হালার হালাইন ওগুন গেলা কুনবায় দিয়া। হালার হালাইন, হালার হালাইন। ও, তাহলে তুমরা সারাদিন আছো না নি, হালার হালাইন, আমি তুমরারে তুকাইয়া পাইয়ার না, আশার গরুয়ে ছাগলে ধান খাইয়া শেষ। মানর আর মানুষ খালি দুই দিন বাদে বাদে বিচার লইয়া আইতরা। তুমরারে আর আমি আর ইতা আর ধরতাম পারিয়ার না দে, আর ওদিন দুদিন ভাই একবারে ঠেং টুং ভাঙ্গিয়া ফালাইমু তার আর কিতা কিতি অতা। আমি যাই গিয়া এখন। আরে বা, তুমি তো আগে কইলায় মানে ইতা জিনিসো খুব লাভ আছে, কিন্তু বাবাজি আমি তো ইনো আইলাম, ও দেখছো নি, আব্বায় এদিন যেমনে বাড়ি মারলা না, কোমরো আবু দুখ পাইছি, আর বাড়িত গেলে সে সে দূর দূর, ইতা আমি বাদ দিলাই বা আমি ইতা ছাড়তাম না রে বা, মানু মরমু। আর সব সময় খানি করা কি, সকালকুর খানি বিকালে, বিকালকুর খানি মাদানে। আর তুমরা যে মানে স্ট্যান্ডার্ড পরিবারর মানুষ, তুমরার খানি কুড়া কি সব আছে, জাগা জমিন তুমরার আছে, মাপ মেজারমেন্টর। আমি তো তুমরার লগে পারতাম না রে বা, বাড়িত যা বকা শুনিয়ার, আমি ইতা বাদ দিলাই বা, আমি আর আইতাম না। কইয়ার রে বা। কও রে বা। থুড়া সবর করো, বুঝছো নি? আমরারও সামান্য রইছে, ও সাবস্ক্রাইব অইবো, আর মনিটাইজেশন অইবো, আমরার আর খুব নাই, তা সামান্য রইছে, বুঝছো না? ইখান তো ঠিক আছে, তারারে জিগাই থুড়া সবর করো, থুড়া সবর করলে ও ফল পাইবায়। কিতা রে ভাই, এই নকল কেমন কষ্ট? ওই আমরার ওলা কষ্ট, বাড়িত ওলা দায়। মানষে কইন না নি, মাথার ঘাম পাওত পড়ে, আমরার উফতা উঠে। ও দেখো, সেদিন বাড়ি মারলা, সেদিন তুমার লগে আসলাম না নি। এখন বেটিন্তরে না নি, পানির কথা কইলে মাতও হুনইন না। এখন এক কাম করো, আমি একটা জিনিস তোমার তানরে খুব ভালা পরামর্শ দেইয়ার। মনো করো আমার থাকি আরেকজন আছইন না রে, আরো গণ্যমান্য ব্যক্তি। এখন আমার বুঝ দেখো তুমি তাইন মানতায় না। আমরার কুশল ভাই আছইন, বুঝছো না নি? ও তান গেছে তোমার তানরে লইয়া যাইন গিয়া, তোমার তান হনো যদি শান্তি পাও, তে তুমি তাইন আমার লগে কাম করবায়। আর এখান তো যদি আর পাও না, তে আর নিজে আর কিতা করমু। ও যাইগি চলো কুশল ভাইর অনো। আচ্ছা, তে অইবো। চলো। আও। ভাই নি? ও, ভালা। ও, ভালা। তোমরা সামনে কিতা করিয়া? না, আইলাম রে বা, থুড়া কাম একে। বও রে বা, মুরব্বি, আমরা আনমু, আমরা আনমু। বও, বও। জানো, ও ঘরো তুমি চেয়ার দেখুন আছে, আনো বা করিয়া। বও। তোমরা সামনে কিতা করিয়া আইলায় রে বা? মানুষ তো আবার কথা। সামনে কিতা উদ্দেশ্য মনো করিয়া আইলায় ভাই, ভাই? ও আইলাম, কুশল ভাইরে কই, ও চ্যানেল এগু খুলিছিলাম। আচ্ছা, আচ্ছা। ছোট মোটো মনো করো আর ইউটিউব চ্যানেলে। ও তারারে লইয়া কিছু আমি ওগু তুমি ছোট কইরায় নি? ও 6 মাস থাকি কাম করিয়া লগ ধরা যার না, তাইন ছোট কই। আর যেটাও ও আচ্ছা, আবার কিতা উদ্দেশ্য দেখি কও চাই? ও তো একটা চ্যানেল খুলিছিলাম। হ্যাঁ। YouTube channel. আচ্ছা, আচ্ছা। ও ব্যাপারে ও তোমার ধারো আইলাম। ও ইনো ও তারারে লইয়া কিছু ওটা নাটক উটক বানাই বা কিছু অভিনয় করি। আচ্ছা, আচ্ছা। তারার বাড়িত কিছু একটা দিকদারি, হয়তো তারার গার্জেন আছইন। ও। তা যা খেদাবাল্লা করইন। ও, ইটা তো কিছু অইবো, পয়লা পয়লা। এখন তারা তো বাদ দিলে ইটা চাইতরা। না বা, বাদ দিয়া কিতা করতায় কষ্ট করি? অতদিন যখন করছো, কতদিন অইবো প্রায়? তারা প্রথমে কইলা 2 মাসে ইটা কাম অইযিবো। এখন 6-7 মাস থাকি কুনু কাম অর না। মনে কয় তারা পয়সা পাইরাও কি না পাইরা, ইটা কইতা না, আমরা আওয়া যাওয়া মানুষ। খালি আটাই, কি যা যন্ত্রণাত পড়ছি আমরা। আচ্ছা, চ্যানেলটা তো খুলছো, ঠিক আছে, ভালা কথাও। কিতা ব্যাপারে নাটক উটক কিতা বানাও তোমরা? কুন ব্যাপার আছে না নি? আমরা হিন্দু মুসলমান মিলিয়া ও সমাজর যেটা মানে ভালা জিনিস, মানে ও জিনিসটা আমরা তুলিয়া ধরতাম চাইছি। তুলিয়া ধরো। ওরকম মানে আমরা বানাইছি। ইটা তো ভালা জিনিস রে ভাই, ইটা তো ভালা। মানে আমার তো শুনিয়া ভালা লাগে। ঠিক আছে, ইটা ভালা, অসুবিধা নাই, ইটা ইটা তো ঠিক আছে রে ভাই, এখন কিতা অইছে কইতাম নি? হ্যাঁ। দিনো তো অশান্তি, অশান্তি, রাত্রে ঘুমাইতে সময় চাইয়া চাইয়া ঘুমাইন লাগে, কুন সময় ও দিনর রাগে বুড়া বেটা আইয়া মারবো বাড়ি। বহুত কষ্টত আছি, ইটা বাদ দিয়া দিবো আমরা, ইটা না, ইটা বাদ দিয়া অইতো না, বাদ দিয়া অইতো না, ধৈর্য ধরা লাগবো, আন্দাজ করা লাগবো, বুঝছো নি? धैर्य का फल मीठा होता है, বুঝছো নি? ঠিক আছে। আস্তে কাম রকমানি, আর জলদি কাম ইগু অই যায় শয়তানি, বুঝছো নি? আস্তে আস্তে ধৈর্য ধরিয়া করো, ভাই অকলে, হিন্দু মুসলিম ভাই অকলে যখন অতখান আগুয়াইয়া দিছইন সবে মিলিয়া, সাবস্ক্রাইব করিয়া, আর কিছুটা রইছে আমি বুঝিয়ার, কিছুটা রইছে ইতেন তারা মায়া করবা, কারণ আইজকালকুর মানুষ সব তো কাজে কর্মে ব্যস্ত না নি। তে হয়তো কেউ আছইন সাবস্ক্রাইব করা জানরা না, কেউ আছইন জানরা সময় পাইরা না, কেউ আছইন জানরা না অন্যরে দি করাইরা। তে অইলেও মানে অইযিবো, আর বেশ লেট অইতো না, আমি বুঝিয়ার। তোমরা চালাইয়া যাও, কষ্ট অইবো, ইটা কিছু পয়লা পয়লা, ঠিক আছে, চালাইয়া যাও। পরে পয়সা কড়ি ঢুকার পরে না নি, ইটা এমনেও মনে একটা আনন্দ অয় ফুর্তি, ওই সময় আর কষ্ট আর বুঝতে অয় না। আর সাময়িক পয়লা কিছুটা কষ্ট অইবো। তো ভাইয়েও করছো নি আমরা ভিডিও তো আমার ইগু আর না, ও কিতা নাম রাখছো ইটা? জোড় দল, জোড় দল। জোড় দল, নাই? ও, জোড় দল। জোড় দল দেখি চাই, মারি আমার মোবাইল দিয়া। আমি তো কাজে কর্মে আসলে মানষরে কিতা কইতাম, আমিও পাই না সময়। ওইখানও ঠিক, মানুষ তো বহুত মানুষ ব্যস্ততা হিসাবেও থাকইন। ইগু তো আর না বেটা, বাদ দিবা, কেমনে কিতা? ইগু অক্ষর ওগু তুমি আমারে একটু খুলিয়া কইতাম। খুলিয়া কও চাই। প্রথমে মারা লাগবে J। J। U। U। T। T। D। D। O। O। L। L। ও অইছে। দল, জোড় দল, নাই? ও কাম অই যিবো। দেখি চাই। ওরে বেটা, আইছে, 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 দেখছো আইছে নি? ও তো আইছে। জোড় দলর নাটক, ও নাটক তো ভালা অইছে বেটা, সুন্দর অইছে। করিয়া যাও, করিয়া যাও। আর তো আগুয়াইয়া হারলায় দেখিয়া। কারবার তো আগুয়াইয়া হারলো বেটা, তোরার একটু কয়টা দিন তোমরা ধৈর্য ধরো, বুঝছো নি? কয়টা দিন ধৈর্য ধরো, তোমরা এমনি সফল অইবো, চিন্তা করিও না। আর বাড়ি ঘরে কিছু গুদাম খাদাম থাকবো, ইতা আঙ্গাজ করি কুলাইয়া যাইতে আর কিতা করবা? ও 15 খান দিন। ও 15 দিন আর। ওই দিবার চিন্তা করিও না। এলেঙ্গু ঠান্ডা লাগলে নু 15 দিনে একদিন বানাই দিই। আর ইতা কিছু পিঠা চিঠা খাওয়া লাগে রে বা, কিতা করবা? ইতা বাড়িত মুরব্বি অকলে যদি কুদাম বাদাম দেইন, ইতা ধরিয়া পারতায় না। ইতা হবাড়ির মানষে তো কুদাম দিরা না। আরো মানষে কততা কইন, গ্রামর মানষে আরো কততা ঢং তামশা করইন লইয়া, বুঝছো নি? ইতা মানুষর মাতো কান দিও না, বুঝছো নি? তোমার কাজ তুমি করিয়া যাও। আর তুমি সফল হওয়ার পরে দেখবায়, হকলেও কইবা একদিন, "না বেটা, ইতে যেলা নাম মুখো লইলা ওলা তারা করিয়া দেখাইছে।" ঠিক আছে? তে মাত অখানো আর অমনে কিতা? আমারও এক বাদি যাবা। ও, খন্ডখান দিন আঙ্গা করো, ও সাবস্ক্রাইব খুব রইছে না আমরার। ও বুঝছো তো, ইনো কুশল ভাইয়ে মাঝে না, এখানে বেশ রইছে না। তা আমরা তাইন যখন কইছো, হ্যাঁ। আমরা ডাইরেক্টরে কইরা যখন, আমি 15 দিনর ডাবল কইলাম, আমি 1 মাস পর্যন্ত থাকমু। 1 মাসর ভিতরে কাম হয় না যদি আমি আর থাকতাম না। তুমি আন্দাজ করো 1 মাস লাগতো নায়। তাই 15 দিন 1 মাস কইলাম, আমি 1 মাস অই যাইবো, মনিটাইজ অই যাইবো। ভাই অকলে এমনি অতখান মায়া করছইন তারা, আর দুইটা দিন আরো মায়া করবা সবে মিলিয়া, বুঝছো নি? চিন্তাও করিও না, ইটা দয়া মায়া সবার ভিতরে আছে। তোমার বাড়িত গরম মনে হয়। আর আমরা তো হকলে তো ভারতর ভিতরর মানুষ না নি, আমরা তো আর ইনো আর পাকিস্তান থাকি আইছি না রে বা। আমরারে সবেও মায়া করবা, চিন্তা করিও না ইটা। তোরা আঙ্গাজ করো। তোরা আঙ্গাজ করো। আমি ডাবল মানলাম, 15 দিন ডাবল, তোরা আঙ্গাজ 30 দিন মানলাম, 1 মাস। ইটা সবে বুঝবায়। আর যাই আর কি। হ্যাঁ, আচ্ছা, আচ্ছা, আও যা। কষ্ট করলে নমস্কার। নমস্কার, নমস্কার। কিচ্ছু খাইলাও না রে বা? আর কিছু আর খাই আচ্ছা, আচ্ছা। আশীর্বাদ। হ্যাঁ, হ্যাঁ, ঠিক আছে, ঠিক আছে। রইল তোমরার লগে আশীর্বাদ। আপনে তো নিলাও মুরব্বী মানুষর কিনারো। হয়, হয়। আমি তো বেটার মাত শুনিয়া মানে মানলাম, কিন্তু আমার বাড়ির বুড়া বেটারে যদি তুমি মানাও, আমি আছি না বেটায়, ইনো তো আমি রাজি অই গেছি, কিন্তু মারবো বেটায়। তুমি পারলে বুড়ার লগে তো, তোমার বাড়ির বুড়ার লগে আমারও বেশ ইয়ে নাই। ও হান্নান মিয়া আছইন যেন। হান্নান, ওই ও বাড়িত ভাত খাইলে ও বাড়িত আত পুছইন। হান্নানর খুব বর এই বুড়ার লগে। এখানে আমিও চিনি, ঠিক আছে, এই যাইন তো। তুমি এক কাম করো, তুমি হান্নানরে লইয়া আও, আনিয়া তোমার মুরব্বীর গেছে লইয়া যাও। ঠিক আছে, বেটারে মানাই নাই। বাড়িত ইনো আইলে আমার ডর ডর থাকে। এখন তুমি লইয়া যাইতায় নি এখন? তাইর লগে তো বলে আমার ডর হয়। ও, ওখানে আমি। আচ্ছা, ঠিক আছে, যাবা লাগলে যাইমু। আর তুমি হান্নানরে তুমি একবার কও। ঠিক আছে, আমি তান বাড়িত গিয়া কইমু। আচ্ছা, ঠিক আছে। তো চলো। বেটারে গিয়া পাইমু নি বাড়ি? দেখি যাই, আও। আর ইটা কেন কই যাইরা? অনু, এই। ওই, অনু দেখি আর বেটায় বাড়িত তার ফোন। কিতা করতায় রে বা, আছো নি বালা? ও, বালা আছি। আইলাম তুলা কামে, হ্যাঁ। তোমার অনু। কও চাই। আমি ওখানে তো গাছ পুড়ি গেছে, কইতে পারি চার দিন। আর ওই যেন বাতি উজা দেখরাইন। হ্যাঁ। তার মুরব্বীর অনু তুলা লইয়া যাইতাম তোমারে। আর মুরব্বীর লগে তো তোমার খুব সম্পর্ক। ওই, ই বেটার লগে আমার বালা একটা সম্পর্ক আছে। কিতা উদ্দেশ্য লইয়া যাইতা? মানে তোমার খুব ঘনিষ্ঠ। কিতার লাগি রে বা? উদ্দেশ্য হইলো আমি তোমার ওই, আমি চ্যানেল একটা খুলিছিলাম, ইউটিউব চ্যানেল। আর ও তারারে জমাইয়া ও টুকটাক একটা নাটক উটক ওটা বানাই, ওটা কিছু মানুষে দেখোই না। ইউটিউব চ্যানেল কিতা? মানু মারিলেই ধরে, তোমার সেফটা মোবাইল নাই নি? ইতা নাই, আমার তো তোমারে আরো কত সময় লাগবে রে কিতা আরো বাবু, কিতা রে বা আরো? এখন মাঝে কিতা কইতাম নি? তোমার বাড়িত যেন হুরুতা মুরুতা একটা দেখো নাই, রাইত হইলে না দেখিয়া। ও তো, ও তো আমরা করি আর। ও তা নিবিয়ার এক পার্টি করডা, মাগুরার এক পার্টি করডা, কইয়া গালর এক পার্টি করডা। ও তা দেখিয়া মানে রাইত হয়। ইটা করার অর্থ হইলো কিতা জানো নি? আচ্ছা, তে নেও, তোমরা যেতা করো। ই বেটারে বুঝাইবার তো আমার আর ক্ষমতা হইছে না। হ্যাঁ। তারারে লইয়া নাটক করাত লাগলে তুমি লাগো। 2-4 ঘন্টা মরে। তান মাত হইলো, ইটা 10 মিনিটে যাইতাম আইতাম। পুরা মাতিয়া দিতে মানে ফুয়াগু গেলে কত সময় হে তার মানে তারার লগে ঢং ফুর্তি করিয়া আই যাক। ও মানে সময়টা তুমি তোরা লইয়া দিতায়। তখন রে বেটা, ইটা থাসাও ইটা ওলা ওই নি না, ঠিক নি না, আমি তো বুঝি না, এনে তাইন কইরা, আমি তো তান লগে খালি বেটারে গিয়া কইমু, কইয়া তো বেটায় আমার মাত ইখান মানবো, কারণ অত সম্পর্ক ফালাই ও খালি মানাইয়া দেও। ওই রে বা, ওই, ওই করি তো নিজে ওটাত লাগলাম, কারণ নিজেও তো এক রুটির প্রায় মুরব্বী হিসাবে নাই। হয়তো বেটাতেই বয়স থোড়া কম হইতে পারে, কারণ কিছু জিনিস বুঝি না। তো চলো, আও। বুঝছো নি? আও, আচ্ছা, দেখমু গিয়া, আও। আমি রে বেটা, আগা মাথা বুঝ পাই। আমি আগে যাইতাম না, ই বেটা আগর আগে মারি। তুমি গেলে ও আগা মাথা বুঝবায়, বাদেও হয়তো তুমিও কোনোদিন কইতে পারো, আমারেও থোড়া ওটাত নেও রে বা। না, আমার আর ই বয়সো আর কাম নাই, তোমার আর ইউটিউব চ্যানেল চালাইবার। আচ্ছা, তে ঠিক আছে, আও। খালি ও বেটারে বুঝাইয়া দিলে, বেটারে বুঝাইয়া দিলে আমি আগে না, আমি আগে না। আমার মাথা আমি যাইমু, যাও। আও, আও। ই বেটা আগর আগে বাড়ি মারবো যেমনে, কোমর বাং। কানো রে বা, বাড়িত আছো নি? কিতা রে বা, আন্না নি? বুয়াত নি, ও, আও, আও। আছো বালা না? ও। আও সাইন, বও সাইন, আমি ইতা। কিতা রে বা, শরীর উরীর বালা আছে নি রে বা? বালা আছে, বালা আছে। আও, আও রে বাবু, ও রে বা। ইগু কিতা লাগি আবার আইছে? ও, আচ্ছা, এও বেটা আমারে লইয়া আইছে, তোমার লগে তোরা মাতে। আচ্ছা, বও রে বাবা, বও। আচ্ছা, তে বও। এশিয়ান পেইন্টে আছে। মাত কিতা জানো নি? ও, সাই রে বা। তারা বুলে ওটা ইউটিউব চ্যানেল না কিতা এগু খুলিছইন। আচ্ছা। তে তুমারও ছুকরা এগুরে বুলে ওটা হারাইছইন। তে এখন তুমি বুলে গিয়া কুদা বাল্লা করো, কুদানি বাল্লানি খেদানি বুলে খালি গিয়া করো। ও এখন তারা এগু বুলে বাক্কা কাম আগুয়াইয়া আর খুব দিন যাইতো না, তারা ওখান আমি তুমারে কইবার লাগি এখন কইতা তারা এগু একটা বালা একটা জুয়া আছে, তুমি ওখান আর মানে জুয়া করলাও, বাদ দিলে ওটা খরচ কিছু ওটা। না রে বা, আমি কুদাই বাল্লাই কিতার লাগি জানো নি? হ্যাঁ। বর্তমানে দেখো বন্ধ মানষে খেত করছইন, গরু ছাগল ওটা আছইন, ওটাও কিছু চাবা চিতা করতা তো। বারইবা বিয়ানে আর আইবা বিয়ালে। হোসেন ওটাও দেখতা নানি, হালি কিতা সেন এগু লইয়া বারইন যেমনে আর একবারে বাদর দিন আয়। ও সেন না রে বা, YouTube channel, YouTube channel. ইতা রে বা আমরার মাথা দিতা কিতা কিতি কও তুমরা, ইতা আমি বুঝি না। ও, ইতা বুলে বড় মোবাইল, ও সেফটা মোবাইল, ও। ইতা সেফটা মোবাইল আমারও নাই, আমি আর বুঝ পাইছি না। আচ্ছা, যেতাও অউক। এখন তারা নু আমারে কইলা 2 ঘন্টা আর 3 ঘন্টা, কিতা রে বা? ও, আমার লগে তো কামো থাকলে হাইয়েস্ট কোনোদিন 1 ঘন্টা, কোনোদিন 2 ঘন্টা, এর বাদে অইলে তো আমি ছাড়ি দেই। বাদে আমার আর দরকার নাই। আমি বুড়া বেটায় রে বা মিছা মাতি না। ও যেমনে বিয়ানে বারয় আর বিয়ালে আয়। ও ঠিক আছে, তুমি তাইন বুঝাইয়া যদি 2-1 ঘন্টা বইতে যাও, আমি অত, ওই ইতা আমি অত ভেজাল টেজাল বুঝি না। আচ্ছা, ইগু আর আইবো এখন ফুয়া ডরাইয়া বাড়িত আর না। কুনবা গিয়া মনে খেদানি বাল্লানি করছো। আর মাতিও না, তারে 2-3 ঘন্টা একটা হে বাড়ির কাম কাজ আমি তারে কইছি, ইতা কাম কাজ আটাইয়া যাইবো। আর ইতা আর জিও করিও না, করো। ওই রে বা, হান্নান আইছো, বাড়ির মানুষও বাড়িত নাই, এক ফুটা চা বা গুয়া গুয়া খাইয়া যাইতায়। কানো গেছইন? ও কুনবায়দি গেছইন গিয়া বারইয়া, ও কিতা লাগি আল্লায় জানইন, আমি কইতাম পারতাম না। আমারে আজ খাইলা রতা হইন নি, যেবায় মনে যাইন গিয়া। আচ্ছা, এনে বাদে এখন আর খাইতাম না, কিন্তু আমিও কামো আটলাম, কামো থাকি আইয়ার তারার মাথা বুয়াই গিয়া আইয়া আমরা বাড়ি। আচ্ছা, তে যাও সে, আমার লগে দোয়া উয়া করি। আচ্ছা, ঠিক আছে।